వై ఇండియన్ ట్రైన్స్ ఆర్ ఆల్వేస్ లేట్. బీబీసీలో వచ్చిన ఈ ఆర్టికల్ చూడండి. జపాన్లో టోక్యో నుంచి సుకుబా వెళ్లాల్సిన ట్రైన్ 20 సెకండ్స్ ఎర్లీగా డిపార్ట్ అయ్యింది అని ఆ రైల్ కంపెనీ ఒక ప్యాసింజర్కి ఎక్స్ట్రీమ్ అపాలజీ తెలిపారు. ఈ ఆర్టికల్ చూడండి. ట్రైన్స్ మ్యాక్సిమం డిలే ఎంతో తెలుసా? జపాన్లో 50 సెకండ్స్, మినిమం డిలే 20 సెకండ్స్. ఇవి కూడా ఏదైనా ఎక్స్టర్నల్ ఫ్యాక్టర్స్ ఎఫెక్ట్ చేస్తే మాత్రమే డిలే అవుతుంది. పీఎం మోడీ 2018లో ఒక బుల్లెట్ ట్రైన్ ప్రాజెక్ట్ లాంచ్ చేస్తూ ముంబై నుంచి అహ్మదాబాద్ 320 km/h స్పీడ్లో అప్రాక్స్ 540 km 2.5 hours కవర్ చేయొచ్చు అండ్ ఈ ప్రాజెక్ట్ 2022కి కంప్లీట్ అవుతుంది అని హామీ ఇచ్చారు. మీలో ఎంతమంది ఈ ట్రైన్ ఎక్కారు? మళ్ళీ 2024 ఎలక్షన్స్ వరకు ఈ హామీ గుర్తుకు రాదు. మేక్ ఎ నోట్ ఆఫ్ ఇట్ ఆర్ ఈ వీడియో సేవ్ చేసి పెట్టుకోండి. 2024 ఎలక్షన్స్ టైంకి 2029కి ఈ ప్రాజెక్ట్ కంప్లీట్ అవుతుంది అని ఎలక్షన్స్కి వెళ్తారు. బట్ ఫ్యాక్ట్ ఏంటంటే 2035 వరకు బుల్లెట్ ట్రైన్ చూసే ఛాన్స్ ఇండియాకి లేదు. ఇండియాలో ట్రైన్సే కాదు, రైల్వే ప్రాజెక్ట్స్ కూడా లేట్గానే కంప్లీట్ అవుతాయి. హే గాయ్స్, ఎలా ఉన్నారు? సో ఈ వీడియోలో ఇండియాలో ట్రైన్స్ ఎందుకు అంత లేట్గా నడుస్తున్నాయి, వీటికి రీజన్స్ ఏంటి, ఇండియాస్ ఫాస్టెస్ట్ ట్రైన్ అని చెప్పుకునే ఘాటిమాన్ ఎక్స్ప్రెస్, వందే భారత్ ఎక్స్ప్రెస్ యావరేజ్ స్పీడ్ చూసుకుంటే డబల్ డిజిట్ కూడా ఎందుకు దాటట్లేదు, ఇండియాస్ ఫాస్టెస్ట్ ట్రైన్ యావరేజ్ స్పీడ్ 92 km/h ఉంటే వేరే జపాన్ అండ్ చైనాలో ప్యాసింజర్ ట్రైన్ అంటే స్లోయెస్ట్ ట్రైన్ యావరేజ్ స్పీడ్ చూసుకుంటే 132 km/h స్పీడ్ ఎందుకు ఉంది? జపాన్ రైల్వేస్లో యావరేజ్ డిలే 35 సెకండ్స్ అండ్ హైయెస్ట్ డిలే 50 సెకండ్స్ అయితే ఇండియన్ రైల్వేస్లో యావరేజ్ డిలే 35 minutes ఉంటే హైయెస్ట్ డిలే 24 hours వరకు ఎందుకు ఉంటుంది అనే విషయాలు 4 డిఫరెంట్ ఆస్పెక్ట్స్గా డివైడ్ చేసి డీటెయిల్డ్గా డిస్కస్ చేద్దాం. వీడియో చాలా ఇంట్రెస్టింగ్గా ఉండబోతుంది. సో ఎండ్ వరకు చూడడానికి ట్రై చేయండి. ఒకప్పుడు చైనా అండ్ ఇండియా ట్రైన్స్ కంపేర్ చేస్తే రెండింటికి సేమ్ స్పీడ్ ఉండేది, కానీ ఇప్పుడు చైనా స్పీడ్ అమాంతం పెరిగిపోయింది అండ్ మన ట్రైన్స్ అక్కడ సిగ్నల్ కోసం వెయిట్ చేస్తే అయిపోయాయి. ల్యాండ్ పరంగా, పాపులేషన్ పరంగా, అవైలబిలిటీ పరంగా ఒకప్పుడు చైనా అండ్ ఇండియా ట్రైన్ స్పీడ్ సేమ్ ఉండేది, కానీ ఇప్పుడు చైనా ఎకనామీ అండ్ ట్రైన్ స్పీడ్ 3 times ఎక్కువగా ఉంది. ఇండియాలో 4 types ఆఫ్ ట్రైన్స్ ఉన్నాయి: ప్యాసింజర్, ఎక్స్ప్రెస్, సూపర్ ఫాస్ట్ అండ్ ప్రీమియం ట్రైన్స్. 42 యావరేజ్ స్పీడ్ మెయింటైన్ చేస్తే ఎక్స్ప్రెస్ అంటాం, 56 km/h యావరేజ్ స్పీడ్ మెయింటైన్ చేస్తే సూపర్ ఫాస్ట్ అంటాం, యావరేజ్ స్పీడ్ 70 క్రాస్ చేస్తే ప్రీమియం ట్రైన్ కేటగిరీలోకి వచ్చేస్తుంది. బట్ అదర్ కంట్రీస్లో స్లోయెస్ట్ స్పీడ్ ప్యాసింజర్ ట్రైన్స్ యావరేజ్ స్పీడ్ 132 km/h ఉంటుంది అండ్ మన ఇండియాలో ప్యాసింజర్ ట్రైన్ స్పీడ్ జస్ట్ 26 to 32 km/h ఉంటుంది. కాకి రిపోర్ట్ ప్రకారం ఇండియాలో 438 సూపర్ ఫాస్ట్ ట్రైన్స్ ఉంటే అందులో 1/4 అంటే 123 ట్రైన్స్ గివెన్ యావరేజ్ స్పీడ్ కన్నా తక్కువ స్పీడ్లో వెళ్తున్నాయి. అంటే వీటి యావరేజ్ స్పీడ్ అట్లీస్ట్ 55 km/h దాటట్లేదు. ఎగ్జాంపుల్ ఘాటిమాన్ అండ్ వందే భారత్ ఎక్స్ప్రెస్, వీటి టాప్ స్పీడ్ 160 to 180 km/h ఉంది, కానీ యావరేజ్ స్పీడ్ 92 and 95కి రెస్ట్రిక్ట్ అయిపోయింది. సో మెయిన్గా ఇండియన్ రైల్వే సిస్టమ్ ఇంత కేర్లెస్ ఎందుకు వర్క్ చేస్తుందో చూసుకుంటే, నంబర్ 4 ఇన్ఫ్రాస్ట్రక్చర్. ఇండియాలో 4 types ఆఫ్ ట్రైన్స్ ఉండగా మళ్ళీ ఫ్రైట్ ట్రైన్స్ అదనం, ప్యాసింజర్, డెము, మెము, ఎక్స్ప్రెస్, సూపర్ ఫాస్ట్ అండ్ ప్రీమియం. వీటి ఫేర్ డిఫరెంట్ ఉంటుంది, వీటి డిజైన్ డిఫరెంట్ ఉంటుంది, ఫెసిలిటీస్ డిఫరెంట్ ఉంటాయి, టాప్ స్పీడ్ డిఫరెంట్ ఉంటుంది. బట్ రైల్వే ట్రాక్స్ ఏముంటాయి, ప్లాట్ఫామ్స్ ఏముంటాయి. డిఫరెంట్ టైప్స్ ఆఫ్ ట్రైన్స్ లాంచ్ చేస్తారు, కానీ వాటికి స్పెసిఫిక్ గా న్యూ ట్రాక్స్ కన్స్ట్రక్ట్ చేయట్లేదు. ఫర్ సపోజ్ ఒక ట్రాక్ లిమిట్ 80 km/h లిమిట్ ఉన్నప్పుడు ఆ ట్రాక్ పైన డెమో లాంటి ప్యాసింజర్ 75 km టాప్ స్పీడ్ లో వెళ్తే, వందే భారత్ లాంటి ప్రీమియం ట్రైన్ కూడా 75 km/h స్పీడ్ లోనే వెళ్తుంది. వేరేస్ ఆ ఎక్స్ట్రా ఫేర్ పే చేసినందుకు ఈ అదర్ ట్రైన్స్ ని పక్కకు ఆపి వందే భారత్ని ఎక్కువ ప్రయారిటీ ఇస్తారు. ఇండియన్ రైల్వేస్ ఎంత బ్యాడ్ ఇన్ఫ్రాస్ట్రక్చర్ని మెయింటైన్ చేస్తుంది అంటే, కంటైనర్స్ సింగపూర్ నుంచి ముంబైకి 5 daysలో వస్తే ముంబై నుండి ఢిల్లీ చేరుకోవడానికి 10 days నుంచి 2 weeks వరకు టైం పడుతుంది. హిందుస్థాన్ టైమ్స్ ఇచ్చిన ఈ రిపోర్ట్ చూడండి. ఇండియాలో 40% అంటే 1219 లైన్ సెక్షన్స్ అన్సేఫ్గా తెలుస్తుంది, ఎందుకంటే ఈ లైన్స్ మోర్ దాన్ లిమిట్ యూజ్ చేశారు. వాటి లైఫ్ అయిపోయినా కూడా స్టిల్ దే ఆర్ ఇన్ యూజ్. గవర్నమెంట్ వీటిని అప్డేట్ చేయాలని కానీ రీప్లేస్ చేయాలని కానీ ఎలాంటి యాక్షన్ తీసుకోలేదు. ఈ ఆర్టికల్ లింక్ డిస్క్రిప్షన్లో ఇస్తాను, కంప్లీట్గా చదవండి, మీకే ఒక క్లారిటీ వస్తుంది. ఎవ్రీ ఇయర్ 4500 kilometers ట్రాక్ రిన్యూవల్ చేయాలి, కానీ దాని దరిదాపుల్లో కూడా ఇండియన్ రైల్వేస్ వెళ్ళట్లేదు. 2018 వరకు జస్ట్ 2500 kilometers ఓల్డ్ ట్రాక్స్ ఎవ్రీ ఇయర్ రీప్లేస్ చేస్తూ వస్తున్నారు. 2018 ఫైనాన్షియల్ ఇయర్ లో 3000 kilometers రీప్లేస్ చేయాలి అని టార్గెట్ పెట్టుకున్నారు. ఇందుకోసమే 160 to 180 kilometers టాప్ స్పీడ్ వెళ్ళే ట్రైన్స్ మ్యానుఫ్యాక్చర్ చేసినప్పటికీ ఈ ట్రైన్స్ ట్రావెల్ చేసే రూట్స్ ఇంత ఓల్డ్ గా ఉంటే వాటి టాప్ స్పీడ్ 80 to 90 దగ్గరే ఉంటుంది. నంబర్ 3 ఇంటర్ జోనల్ క్లాషెస్. ఇండియన్ రైల్వేస్ డైలీ 12,617 ట్రైన్స్ ద్వారా 7,172 స్టేషన్స్ క్రాస్ చేస్తూ
ఓవర్ 64,000 కిలోమీటర్స్ రూట్ ని కవర్ చేస్తూ 2,30,00,000 మంది ప్యాసింజర్స్ ని వాళ్ళ డెస్టినేషన్ కి రీచ్ చేస్తుంది. అండ్ ఈ రైల్వే సిస్టమ్ 19 జోన్స్ అండ్ 17 డివిజన్స్ గా డివైడ్ అయ్యి ఉంది. ప్రతి సెక్టార్ లో కాంపిటీషన్ ఉన్నట్టు ఈ జోన్స్ మధ్య కూడా కాంపిటీషన్ ఉంటుంది. మెయింటెనెన్స్, పంక్చువాలిటీ ఇవన్నీ ఈ జోన్స్ ర్యాంక్ ని ఎఫెక్ట్ చేస్తాయి. సో నార్త్ సెంట్రల్ రైల్వే అదర్ జోన్స్ ట్రైన్స్ ని వాళ్ళ జోన్స్ లో ఎంటర్ అవ్వకుండా గ్రీన్ సిగ్నల్ కోసం వెయిట్ చేస్తూ ఆపేసింది. సో ఇలా చేస్తే ఆ ట్రైన్స్ అండ్ ఆ పంక్చువాలిటీ రికార్డ్స్ ని దెబ్బతీయచ్చు. ఢిల్లీ నిజాముద్దీన్ రూట్ లో పల్వల్ ఏరియాలు ఈ హార్ట్స్ విపరీతంగా ఉన్నాయి. దీనిపైన ఆల్ ఇండియా ట్రైన్స్ అసోసియేషన్ సెక్రటరీ అజయ్ పత్ర స్పందించి నార్త్ సెంట్రల్ రైల్వే ఇలా చాలా ట్రైన్స్ ని ఆపింది అండ్ దీనివల్ల గూడ్స్ ట్రైన్స్ కూడా అయిపోయాయి అన్నారు. నార్త్ వెస్టర్న్ రైల్వే జోన్ లో SBTL స్పెషల్ ఝాన్సీ నుండి జోధ్పూర్ వెళ్లే గూడ్స్ ట్రైన్ ఉతావర్ స్టేషన్ దగ్గర 11 hours వరకు ఆపేశారు. అండ్ ఈ ప్లేస్ అల్వార్ కి దగ్గరలో ఉంది. ఇలాంటివి మాక్సిమం అన్ని జోన్స్ లో జరుగుతాయి, కానీ ఎక్కువగా జరిగే కొన్ని సంఘటనలు ఎగ్జాంపుల్ గా తీసుకున్నాం. నంబర్ 2 స్లాక్ టైం. ట్రైన్ స్లోగా నడవడానికి ఈ స్లాక్ టైం కూడా ఇంపాక్ట్ చేస్తుంది. స్లాక్ టైం అంటే ఏదైనా ఒక ట్రైన్ ఒక సెక్షన్ నుంచి ఇంకో సెక్షన్ మధ్య ట్రావెల్ చేసే టైం. ఫర్ ఎగ్జాంపుల్ మనం విశాఖపట్నం నుండి ఢిల్లీ వెళ్లే స్వర్ణ జయంతి సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్ టైం టేబుల్ చూసుకుంటే ఈ ట్రైన్ టోటల్ 2100 కిలోమీటర్స్ 32 hours 50 minutes లో కవర్ చేస్తుంది. అండ్ ఇది వన్ ఆఫ్ ది ప్రీమియం ట్రైన్. ఎలక్ట్రిక్ ఇంజన్స్ తో అండ్ LHB కోచెస్ తో ఈ ట్రైన్ రన్ అవుతుంది. అయితే దీని టాప్ స్పీడ్ 160 km/h. యావరేజ్ గా ఆల్ సెక్షన్స్ లో ఈ ట్రైన్ ట్రావెల్ చేస్తుంది కాబట్టి యావరేజ్ స్పీడ్ 110 km/h అనుకున్నా కూడా ఈ డెస్టినేషన్ ట్రావెల్ చేయడానికి ఈ ట్రైన్ తీసుకునే టైం 19 to 20 hours. బట్ ఈ ట్రైన్ యావరేజ్ స్పీడ్ 64 km/h గా ఉంది. అండ్ ఈ టైం టేబుల్ విషయానికి వస్తే విశాఖపట్నం నుంచి సామర్లకోట 151 kilometers 2 hours 4 minutes తీసుకుంటే సామర్లకోట నుంచి రాజమండ్రి 50 kilometers కవర్ చేయడానికి 51 minutes పడుతుంది. అండ్ ఇంకా ఎక్స్ట్రీమ్ కి వెళ్తే ఏలూరు నుంచి విజయవాడ 59 kilometers కవర్ చేయడానికి 1 hour 57 minutes టైం తీసుకుంటుంది. మీరు డిఫరెన్స్ చూడండి. 151 kilometers కి 2 hours 4 minutes టైం తీసుకున్నప్పుడు ఈ ట్రైన్ జస్ట్ 59 kilometers కవర్ చేయడానికి 1 hour 57 minutes అంటే ఆల్మోస్ట్ 2 hours తీసుకుంటుంది. అంటే మెయిన్ గా ఇన్ఫ్రాస్ట్రక్చర్ కూడా ఎఫెక్ట్ చేస్తుంది. ఒకప్పుడు ట్రైన్స్ అన్ని కూడా స్పీడ్ ని దృష్టిలో పెట్టుకోకుండా డిజైన్ చేసేవారు. హెవీ వెయిట్ ఉండేది, డీజిల్ లోకోస్, లెస్ టెక్నాలజీ ఉండేది. కానీ ఇప్పుడు ట్రాక్స్ డబులింగ్ చేస్తున్నారు, సిగ్నలింగ్ సిస్టమ్ ఇంప్రూవ్ చేస్తున్నారు, ట్రైన్స్ అన్ని ఏరోడైనమిక్ డిజైన్ గా తెస్తున్నారు, లెస్ వెయిట్ మెటీరియల్ యూస్ చేస్తున్నారు, టెక్నాలజీ ఇంప్రూవ్ చేస్తున్నారు అండ్ 100% ఎలక్ట్రిఫికేషన్ కి చాలా దగ్గరగా ఉన్నారు. అయినప్పటికీ ఓల్డ్ కాన్సెప్ట్ ఆఫ్ ట్రైన్స్ ని ఇంకా కంటిన్యూ చేయడం వల్ల మనం ఇంకా ఈ స్పీడ్ లో వెనకబడి ఉన్నాం. అండ్ ఇవే కాకుండా TSR అండ్ PSR కూడా ఈ ట్రైన్ స్పీడ్స్ ని ఎఫెక్ట్ చేస్తుంది. టెంపరరీ స్పీడ్ రెస్ట్రిక్షన్ అంటే ఏమైనా యాక్సిడెంట్ ప్రోన్ ఏరియాస్, కన్స్ట్రక్షన్ వర్క్స్, ట్రాక్ రిపేర్, మెయింటెనెన్స్ ఇవి ఏమైనా జరిగితే ఆ ఏరియా TSR లోకి వస్తుంది. అండ్ ఈ రెస్ట్రిక్షన్ అప్ టు 6 months ఉంటుంది. అండ్ పర్మనెంట్ స్పీడ్ రెస్ట్రిక్షన్ అంటే ఫర్ సపోజ్ ఘాట్ సెక్షన్స్, కర్వ్స్, క్రాసింగ్స్, ట్రాక్ స్విచ్ ఓవర్స్, స్టేషన్స్, యానిమల్ క్రాసింగ్స్, లెవెల్ క్రాసింగ్స్, అర్బన్ సెటిల్మెంట్స్, ఓల్డ్ అండ్ వీక్ ట్రాక్స్, కల్వర్ట్స్ ఇవన్నీ PSR లోకి వస్తాయి. అండ్ TSR లో మాక్సిమం స్పీడ్ 30 km/h ఉంటే PSR లో మాక్సిమం స్పీడ్ 40 km/h గా ఉంటుంది. అండ్ ఇవే కాకుండా ట్రైన్ స్పీడ్స్ ని నేచురల్ కలామిటీస్, యాక్సిడెంట్స్, ఫాగ్స్, చైన్ లాగటం, ఓపెన్ లెవెల్ క్రాసింగ్, కోచ్ ఎక్విప్మెంట్, సిగ్నలింగ్, క్యూ ఇష్యూస్, VIPs కోసం వెయిట్ చేయడం ఇలాంటి రీజన్స్ కూడా ఎఫెక్ట్ చేస్తాయి. నంబర్ 1 పాలిటీషియన్స్. రైల్వే సిస్టమ్ ఇంత స్లో అండ్ డల్ గా ఉండడానికి ఈ పాలిటీషియన్స్ కూడా మెయిన్ రీజన్. జపాన్లో హిరోషిమా అండ్ నాగసాకి ఇలాంటి ఇన్సిడెంట్ జరిగిన తర్వాత కూడా జపాన్ ఈరోజు టాప్ 3 ఎకనామిక్ కంట్రీగా ఉంది. అక్కడ ల్యాండ్ ఉండదు, వాటర్ ఉండదు అండ్ హిరోషిమా నాగసాకి ఎఫెక్ట్ ఇంకా తగ్గనే లేదు. కానీ జస్ట్ 64 yearsలో జపాన్ బిగ్గెస్ట్ అండ్ మోస్ట్ పవర్ఫుల్ కంట్రీగా ఉంది. ఎందుకంటే అక్కడ పాలిటీషియన్స్ నెక్స్ట్ ఎలక్షన్స్ కోసం ఆలోచించలేదు, రాదర్ అప్కమింగ్ జనరేషన్స్ కోసం ఆలోచించారు. బట్ మన ఇండియాలో జనరేషన్స్ దేవుడికి ఎరుగు, నెక్స్ట్ డికేడ్ గురించి కూడా ఆలోచించరు. ఓన్లీ నెక్స్ట్ ఎలక్షన్స్ ఎలా విన్ అవ్వాలి అని ఆలోచిస్తారు. మీరు ఏదైనా ఇయర్ రైల్వే బడ్జెట్ చూడండి, మీరు ఏదైనా ఇయర్ రైల్వే బడ్జెట్ ఆర్ ఎనీ అదర్ స్టేట్ బడ్జెట్ చూడండి. రైల్వే బడ్జెట్ విషయానికి వస్తే న్యూ ట్రైన్స్ అలొకేట్ చేస్తారు, స్టేషన్స్ మోడల్ చేంజ్ చేస్తారు. రీసెంట్ గా తిరుపతి స్టేషన్ డిజైన్ PM మోడీ రిలీజ్ చేశారు, ఆసమ్ గా ఉంది. ట్రైన్స్ కి అవసరం లేకపోయినా కలర్స్ చేంజ్ చేస్తారు. ఇలా షార్ట్ టర్మ్ గోల్స్ తప్పితే లాంగ్ టర్మ్ ని ఇంపాక్ట్ చేసే న్యూ రైల్వే ట్రాక్స్ కానీ, ఇన్ఫ్రాస్ట్రక్చర్ కానీ, న్యూ వేస్ సిగ్నలింగ్ సిస్టమ్ కానీ, ట్రాక్ డబలింగ్ కానీ, షెడ్స్ అండ్ సర్వీస్ సెంటర్స్ ని, ప్లాట్ఫామ్స్ ని ఇంక్రీజ్ చేయడం లాంటి లాంగ్ టర్మ్ గోల్స్ ని బడ్జెట్ లో పెట్టరు. ఎందుకంటే మేము న్యూ ట్రాక్స్ వేసామంటే ఓట్స్ పడతాయా లేదా న్యూ ట్రైన్స్ ఇచ్చామంటే ఓట్స్ పడతాయా? అఫ్ కోర్స్ న్యూ ట్రైన్స్. ద కంక్లూజన్, ఇండియన్ రైల్వేస్ డెవలప్ అవ్వట్లేదు అని చెప్పట్లేదు, అలా అని కంప్లీట్ గా డెవలప్ అయ్యింది అని చెప్పట్లేదు. ఇండియన్ గవర్నమెంట్ లక్షల కోట్లు రైల్వే బడ్జెట్ లో అలొకేట్ చేస్తుంది. ఏదైనా రైల్వే ప్రాజెక్ట్ కంప్లీట్ అవ్వడానికి 5.5 years to 7.7 years పడుతుంది. అలా మనం నెగిటివ్స్ గా చెప్పుకున్న అన్ని ఆస్పెక్ట్స్ పాజిటివ్ గా టర్న్ అవ్వడానికి ఎంత టైం పడుతుంది? ఈ ట్రైన్స్ పైన ఇండియన్ రైల్వేస్ స్పెషల్ కేర్ తీసుకుంటుంది.
ట్రైన్స్ 3 hours కన్నా ఎక్కువ లేట్ అయితే ప్యాసింజర్స్ కి టీసీ సరైన ఎక్స్ప్లెనేషన్ ఇవ్వాలి. అండ్ అదే కాకుండా ఫ్రీ ఫుడ్ కూడా ప్రొవైడ్ చేయాలి. ఫ్రీ ఫుడ్ అంటే ఫర్ ఎగ్జాంపుల్ సాంబార్ రైస్, కర్డ్ రైస్ లాంటి బేసిక్ ఫుడ్, ఇది కూడా ఓన్లీ రిజర్వ్డ్ ప్యాసింజర్స్కే. ఒక్కోసారి ఈ ఫుడ్ కూడా ప్రీమియం కస్టమర్స్ వరకే రిస్ట్రిక్ట్ చేస్తారు. అంటే పేదల పరిస్థితి ఏంటి? సో మా కాన్సెప్ట్ ఒకటే, పాలిటీషియన్స్ లాంగ్ టర్మ్ విజన్ పెట్టుకుని పబ్లిక్ కి అర్థమయ్యే విధంగా చెప్పగలగాలి. అండ్ పబ్లిక్ కూడా బడ్జెట్స్ ని అనలైజ్ చేయగలగాలి. ఇది చాలా సింపుల్. ఒకసారి దేనికి ఎంతెంత అలొకేట్ చేశారు, ఎంతెంత ఖర్చు పెట్టారని చూస్తే సరిపోతుంది. అండ్ ఆల్రెడీ వీడియోలో చెప్పుకున్నట్టు ఇండియన్ రైల్వేస్ కంప్లీట్ గా డెవలప్ అవడానికి అట్లీస్ట్ 10 to 12 years పడుతుంది. సో వీడియో పైన మీ ఒపీనియన్ ఏంటో కమెంట్ చేయండి. మరిన్ని వీడియోస్ చూడటం కోసం సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ యాక్టివేట్ చేయండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు సెలవు. థ్యాంక్ యూ.